ย้ายบ่อค่ะ ทีนี้ย้ายไปลงบ่อใหม่ค่ะ งานเมื่อวานเสร็จลงไปแล้วค่ะ แต่ก็ฝากรถมันไว้ ฝากรถเพิ่นไว้ ขึ้นมาเลย ขึ้นมาเลย ถอย ถอย สวัสดีกันอีกคลิปค่ะ มาถึงหน้างานสองบ่อที่เราคุยงานกันไว้แล้วค่ะ เริ่มจะได้ลงมือแล้วค่ะ กำลังอัดจระบีอยู่ดีๆ ค่ะพี่น้อง เหลือบมาเห็นคราบ มันลอกคราบไว้ค่ะ งูสิง โอ้โห ตกใจหมด นึกว่าตัวจริง นึกว่าตัวจริงมา เขาบ่เบิ่งอ่ะ สุดปะยาว งู เอางูตัวบักใหญ่ มาถึงก็จ้วงเลยค่ะ ไม่รอรีค่ะ ไม่รอรี ไม่รีรอ อันดินค่ะ เอาไปหม่องใดมันจะค่อยสิหมด อ่านตาดินด้วย ว่าแม่นขุดไปขุดไปกองจุ่มกึ่มอีกข้างหนึ่ง บ่มีหม่องฮอดดินสิใส่ ก็ได้ลุยเองค่ะ เฮ็ดไปค่ะ เฮ็ดไป ซ่ำมีงานเฮ็ด เดี๋ยวเพิ่นเมือกรุงเทพฯหมด บ่มีงานเฮ็ด นั่ง เดี๋ยวเบิ่งตากันแม่นๆ อ่านตาดินด้วย ไม่ทำลูกใหญ่ค่ะ ลูกมินิค่ะ ลูกน่ารักน่ารักค่ะ ไฮ่ละลูกค่ะ นี่ลูกหนึ่ง ไฮ่ข้างบนอีกลูกหนึ่ง สองลูกค่ะ หน้างานนี้สองลูก คันเฮ็ดถืกใจเพิ่น เพิ่นสิขุดอีกลูกที่สามค่ะ ไฮ่ถัดไปเทิงๆ เพิ่นอยากรอเบิ่งผลงานก่อน ไม่ลึกค่ะบ่อนี้ น่าจะ 2 เมตรค่ะ เว้ากันไว้ 2 เมตร ต้นตากบ ต้นตากบ ตอนนี้กำลังเริ่มขุดค่ะ เดี๋ยวเรารอดูผลงานค่ะ ว่าจะออกมาเป็นหน้าตาเช่นไรค่ะ ฝีมือซุปเปอร์ยาววันนี้ ทำไปเรื่อยๆค่ะ ถ้ามีงานทำ าน อยู่มือแมคโครล่ะ เพิ่นตอกหลักไว้ให้เรียบร้อยค่ะ ทำเป้าค่ะ ทำเป้าไม้ ตรงนั้นคือปากสระ ขูดให้มันเป็นคลองก่อนค่ะ เฮาจั่งค่อยเฮ็ดบ่เบี้ยว อันนี้ก็ซุปเปอร์ยาวก็มีนัดอีกค่ะ มีนัดกับเสี่ย เสี่ยหยังละบาดทีนี้ ลืมชื่อ เสี่ยบอยค่ะ เสี่ยบอย ได้ไปย้ายรถให้เพิ่นค่ะ ผู้เดียวนี่หลายหน้าที่ค่ะ สระจักหน่อยค่ะ แล้วก็ไปย้ายรถให้เสี่ยบอย วันนี้เขาว่าจะเอาเสร็จสองลูกค่ะ เอาให้เสร็จค่ะ เอาให้เสร็จว่าซั่น ย่านได้เฮ็ดโออยู่วันนี้ เพราะว่าสิได้ไปย้ายรถค่ะ เดี๋ยวพามาดูใหม่ค่ะ เดี๋ยวให้เป็นรูปเป็นร่างมากกว่านี้ก่อนค่ะ คลิปนี้ก็สวัสดีค่ะ